안녕하세요. 아유, 주말들 잘 보내셨나요? 저는 지난 주말에 지방에 있는 저희 부모님 산소에 갔다 왔어요. 저희 엄마는 제가 결혼 전에 돌아가셨고, 저희 아빠는 2년 전에 돌아가셨어요. 근데 사실 엄마가 돌아가셨을 때는 제가 철이 너무 없어서 잘 못 느꼈었는데, 결혼하고 나니까 너무 그립고 보고 싶고, 진짜 힘들더라고요. 여러분들도 부모님 살아계실 때 전화 한번 더 드리고 잘해드리세요. 네, 그럼 오늘도 편안한 하루 보내시고 감사합니다.